Jagannath Pukhirini twi hamya bai swnamjagwi tongo kwbangma chamungrok. Patikha Bubagra khorni Jagannath Jiu mwtai nok bwskango songsajak melani juda juda chamungrogo. Julon Jatra tei mwtai Sri Krishnoni achaima salno rwksawi bisi brumni haikhe taklai bisio bo Jagannath Jiu mwtai nok bwskango mela achukjakha. O melao kwbangma chamungrok phaljago. Chikon chikon baniya khainairokni eba chamung phalnokrogo manthogo jirapi, talbora, nimki, khaja, burindarok. Phiyaba o chamungrogo Jagannath Pukhirini twi hamya samungo thepajagwi tongo. Koktisalo omo haino kaisa patimung mangpili kasawi phaikha. A salo khoroksa sikla saka, phalnokni bugra Jagannath Pukhirini twi nawi chajaknai manwirok swnamwi tongo. O mangpili bini thani tongo hwnwi sawi khwnarwkha. Amchaini lukurokni khuktwi sawi mankha, omo hai mangpili nukjakmani yagulo tabuk bedekni tangphangrok bai kwrwngnani chaitokjakha. Phiyaba bedekni bwkhaktwi mungsa phano kok phirokmung manliya. A salo patimani yagulo o phalnok kholobwi rwjakha amchaini lukurok bai. তাইলে পুকুর থেকে জল এনে সেটা? পুকুরের থেকে জল এনে এখানকার যা সামগ্রী রয়েছে সব সম্পূর্ণ পুকুরের জল দিয়ে বানানো হচ্ছে। আমাদের কাছে ভিডিও ফুটেজ রয়েছে, পুকুরের জল দিয়ে সব কিছু বানানো হচ্ছে এখানে। এই জায়গায় যা রয়েছে, তালের বড়া হইতে আপনি খাজা, বুরিন্দা, বলছি। বুরিন্দা, তারপরে জিলেপি যা রয়েছে সম্পূর্ণ জগন্নাথবাড়ি পুকুরের জল দিয়ে সম্পূর্ণ বানানো হয়েছে। রয়েছে, যা আছে সম্পূর্ণ বানানো হয়েছে। এইসব জিনিস নিয়ে আমার বাচ্চা কাচ্চাকে খাওয়ানো হয়। উল্টো উনি বলছে, ওনাকে যখন জিজ্ঞেস করলাম, "আমাদের বাচ্চা কাচ্চারা খায়, ওনাদের বাচ্চা কাচ্চারা খাওয়া, ওনাদের বাচ্চা কাচ্চা যাই করে করুক, কিন্তু সমাজের মধ্যে নানান ধরনের বাচ্চা কাচ্চা রয়েছে, আমরা জিনিস কিনে এটা নিয়ে আমাদের ঘরে বাচ্চা কাচ্চারা খাওয়াই, সেই জিনিসটি কীভাবে ওনারা সেই জিনিসটা খাওয়াচ্ছে?" আমরা দাবি করছি সম্পূর্ণ জিনিস এগুলো ফেলে দেওয়ার জন্য, ফেলে দিয়ে নতুন করে ভালো জল দিয়ে বানানোর জন্য, এতটুকুই আমাদের কথা। না, তারা ওখানে ময়দা মাখতাছে। কারা? তারা কারা? এনে কি মেলার ইয়ো? এখানে জগন্নাথ বাড়ির সামনে এখানে তারা মেলা নিয়ে বসছে। ভালো কথা, আমিও ওনার দোকান থেকে মাল কিনে নিছি গতকালকে, কিন্তু আজকে আমার, মানে, আমার নিজের প্রতি ঘৃণা হইতাছে, আমি বমির ভাব হইতাছে আমারও, যে আমি বাচ্চারাও খাওয়াইছি, আমরা নিজেরাও খাইছি। তো এটা কি সম্ভব? এইসব জিনিস পুকুরের জল দিয়ে সেটা যে লোকটা শুনবো, যারা যারা কিনে নিছে, তাহলে তো তাদেরকে পুরো জরিমানা দিতে হইব। তাহলে কিছু হইলে তাহলে জরিমানা দিয়ে তাহলে বুঝ করতে পারতো না। আমি মানে ইয়ার দ্বারা আপনার দ্বারা একটি অনুরোধ, ফুড অফিস থেকে তারা লোক আনান, আনে এটা পরীক্ষা করান। ফুড অফিস থেকে লোক আনে এগুলো পরীক্ষা করান। আমি নিজে আপনার দ্বারা এটা আমি রিকোয়েস্ট করতেছি, কারণ আরো আমার মতন অনেক লোকে নিছে। সব তাই না, এই লোকটা, ভদ্রলোকটার ব্যবহারও ভালো না। এনে কি সবটি দোকানে কি এরকম? সবগুলোর কথা দাদা বলতে পারি না। উনার দোকানটাতে প্রমাণ পাইছি, উনার দোকানটার কথা নিয়ে আমি বলতে পারবো। সবার কথা বলা আমার দেখছি না, যেটা বললে লাভ নেই। তাই তো অনেকদিন ধরে দোকান করতেছে। হ্যাঁ, তাই অনেকদিন ধরে করতেছে এখানে। প্রত্যেক দিনই কি মনে করতেছেন এই ধরনের? দেখেন, একদিন ধরা পড়ছে যেহেতু চোর, একদিন চুরি করলে 10 দিন একই কথা হইব।